বুঝতো না, মোবাইল ওগু বাড়ি থাকি খুঁজিয়া লইয়া আইছে, আফার গেছ থাকি না ভাইর গেছ থাকি, তার ধরিয়া লইয়া বই রইছে, কুছ বুঝতো নায়, ইগু ইরি ইরি ভিন্না। মোবাইল কেউ ধরিও না। আপনারা যদি পারইন, খাংলা খাই তার বাইন কুচ্ছু দাবিতে ওয়াজও কই, একটু বাদে কইমু। আমার ভাষা বুঝা যাইব নি ইনশাআল্লাহ? না ইংলিশে কইতাম? আমার ভাই অকল, না, না, ইনু ইংলিশে কইলে সারা বেকার যাইব। ইনু হয়তো শিক্ষিত কয়জনে বুঝবা, আর মেইন পুঞ্জি অইলো আমি কিতা পারিলেই বুঝি, আমি তো সারাবিল পারতাম না। ওকে, ইনশাআল্লাহ, Allah is omnipotent, almighty. কোনো অসুবিধা নাই। আমার রগেতে আঞ্জন মাঞ্জন, পিঠ রগেতে টান, ওরে হুলকুম রগে মারইন জিকির, দুবাই মুসলমানরে দিবাই বেপারীর নাও সাজে। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও। ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও মুমিন ভাই, জলদি বইটা বাও রে। قال الله سبحانه وتعالى: وما محمد إلا رسول قد خلت من قبله الرسل. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: من تواضع لله رفعه الله. وقال عليه الصلاة والسلام: آية من القرآن خير من الدنيا وما فيها. وقال رسول الله صلى الله عليه وسلم: المرء مع من أحب. الحديثين أو كما قال عليه الصلاة والسلام. وقال الله سبحانه وتعالى في شأن حبيبه ومحبوبه ومعشوقه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل سيدنا. ভাই, দিল খুলিয়া বখিলি করবা না। আর একে অইন্যর ভাই, আমরার বড় মারাত্মক একটা দোষ, আর আমরা ঠগ খাই। মানুষ বইলা বাক্কা, বউত মানুষ। কিছু মানষে মনে করে বুলে, "ও তো আমার খান্দার এইন পড়িতরা, আমি আর এমনে ওলা লড়াই একু দিলে অইবো।" না, ইতা করবা না। নিজর পুঞ্জি নিজে জমা করবা। দয়া করি আমি 2-1 মিনিটর ভিতরে ওয়াজ আরম্ভ অইবো। থুড়া কষ্ট দিতাম, কিন্তু ই কষ্ট ইটা অইলে মিষ্ট অইবো, আল্লার গেছে আমরার সওয়াব অইবো। থুড়া থুড়া মানুষ যে দলা দলা অইছইন, আমার ডর করের, একটু বাদে মানুষ যাইবাগি না কিতা, ভাব ভঙ্গি বালা নায়। থুড়া আপনারা খরেদি জাগা থাকো, ওই যে মাঝে চাক রাখছইন সামনে, ওটা দলা দলা অইগেছইন মানুষ, ডর করে। আখতা যদি কুনুখানো বৃষ্টি দেয়, মেঘ দেয়, তে মানুষ এলা চিত্রভঙ্গ লাগি যাইন গিয়া, অনো কয়জন, হনো কয়জন, ওলা অবস্থা অইগেছে। আমি কওয়ার লগে লগে আশা করি, আর আমি মুসাফির মানুষ, দোয়া করমু, আল্লায় বালা পাইবা। আপনারা থুড়া থুড়া উঠি উঠিয়া ঘরর পিছনর মানুষ বেশি দূরই যেরা বইছইন, এমনেউ স্টেজ থাকিয়া অনেক দূরে দিলাইছইন। থুড়া ভাই সামনর জাগাগুলা ফাঁক মারিয়া দুরূদ শরীফ পড়উক্কা। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। আল্লাহুম্মা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। মায়ের নাম, আমার ভাষা, ইনুর ভাষা কিলা মারা লাগবো আমি? আমি তো জানি আর ওটা হুজাইর ভাষা অইলে অইবো। অইছে না নি? তে ভাই, আপনারা কিতা করতা মনে মনে? ওই যে কইলাম, আবদারটা রাখলাম, হদিস সামনে রাখিয়া শয়তানে সুযোগ চায় আমরারে লইয়া নেগলেক্ট করে। কয়, উম্মতে মুহাম্মদীয়ে হদিস কোরআনর মজলিসো হুজুরে কওয়ার বাদেও আমি আমার বন্ধু ইগুনতরে জাগাত রাখি দিছি। শয়তানরে খুশ করতা না আল্লারে খুশ করবার লাগি আইছইন, কউক্কা চাই? যদি আল্লারে খুশ করতা আপনারা, আল্লার প্রেমিক বনতা, তা অইলে হউ যেরা নওজোয়ান অকল আপনারা উঠিয়াও দেখা খান, অনু সামনে আয়। দয়া করি সারা এখান অইযাইন, মাশাআল্লাহ, মাশাআল্লাহ, জিকির করিয়া, লা ইলাহা ইল্লা, মাশাআল্লাহ, মাশাআল্লাহ, ও এখন বুঝছইন, আগে ভাষা বুঝছইন না ভাই। আপনারা যেরা বনো অনু, আমার সিধা অবায় চাউক্কা, তুরা ফাঁকটা মারিয়া বইন না, ও সিধা যেরা মানুষ, তুরা ফাঁক মারিয়া বইন না আপনারা। মায়ের নাম আমিনা বিবি। ভাই, ই জাগার মধ্যে এত টেকা খরচ করিয়া যুবকরা, আর এই যে হলিমপুর বাই বাই ইসলামী যুব সংঘের উদ্যোগে ইনশাআল্লাহ যে মাহফিল করা অইছে, ও নওজোয়ান অকল, দুনিয়াত আর কিচ্ছু পারো না, নবীজির লগে মহব্বত যদি অউ শব্দগু দিলে জানে মহব্বত থাকে, আল্লায় জন্নতর ফায়সালা করি লিখবো। সুবহানাল্লাহ বলউক্কা। অউ যে পিছনে যেইন লাইট ধরছইন মোবাইল দি, এইন এখানে এমনে আইছইন, তুমি যাওগি বাড়িত। হজরত ইরি ইরি বিন্নাস, ইগু মাথাত লাল টুপি রে, ইগু তো এশকে দুলুল্লাহ। হ্যাঁ? কুনটা বুঝতো না, মোবাইল ওগু বাড়ি থাকি খুঁজিয়া লইয়া আইছে। আফার গেছ থাকি না বাইর গেছ থাকি, তার ধরিয়া লইয়া বই রইছে। কুছ বুঝতো না ইগু, ইগু ইরি ইরি বিন্নাস। মোবাইল কেউ ধরিও না। আপনারা যদি পারইন খাংলা খাইতার বাইন কুচ্ছু, আমি যে ওয়াজও কই, একটু বাদে কইমু। দয়া করি আরো থুড়া থুড়া ফাঁক মারউক্কা, আর নায় ওয়াজ অইতো নায়। আমার আপনারা যেলা ছিতরাইন, ওলা আমার ওয়াজ ছিতরি দিবো। যেইভাবে আপনারা ছিতরিছইন, আমি থুড়া চাপি যাই, ও ইনুর ভাষায় চাপা কও। আপনারা থুড়া চাপি যাও, আমি ও বুঝছি আমি। মাশাআল্লাহ, মাশাআল্লাহ, ফাঁক মারউক্কা। লা ইলাহা ইল্লাল্লাহ, জুরে জুরে লা ইলাহা, আরো জুরে লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহুর চাবি দিয়া। ও ভাই, পয়লাউ খিয়াল করো, ওয়াজ আরম্ভ অই গেছে। এই যে শব্দ, ওগু ছাড়িও না। আমি সুন্নি, আমি কওমি, আমি ওহাবি, আমি আপনার বইয়া, আমি উবাইয়া দাঁড়াইয়া, ইতা আল্লায় জিকাইতো নায়। আল্লায় জিকাইবো, ইল্লাল্লাহুর চাবি যেটা দিয়েছিলাম তোমরারে, ইল্লাল্লাহ। পৃথিবীর এমন কোনো প্রান্ত নাই, এমন কোনো ক্লাব নাই, এমন কোনো ইউনিয়ন নাই, কলিমায়ে তৈবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়নেওয়ালা মানুষ যে জাগার মধ্যে যাইবায়, এই মেশিন, এই হাতিয়ার, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। একটাই বইটা, এক বইটা, এক নাও। হ্যাঁ, নদী ভিন্ন অইতো পারে, নিজর নাও বালা থাকে, বইটা বালা থাকে, যত বিশাল নদীর মধ্যে যাউক্কা, ইটা বুঝর কথা, ইটা ভিন্ন কথা। মগর আমি নাও দিলাম, বইটারে দিলাম, নাও আর বইটা এক। উম্মতে মুহাম্মদী অদৃশ্যমান আনা দেখিয়া ইমান আনিলাইছি, বস, এক ইমান, এক বইটা, এক নাও। এই নাও আর বইটা যদি মারতাম পারি, কাম অই গেছে গিয়া। 12, ই নাও আর বইটার নাম অইলো গি ইংরেজিতে 12, অর্থাৎ 12। এই 12 যদি ধরতাম পারি, আল্লায় কিয়ামতর দিন আমরারে জন্নতর ফায়সালা করবো, একটু বাদে আলোচনা আইবো। দয়া করি বখিলি করিও না। আর এই কথাটা কইও না বুলে, "না, আমার খান্দারের নিকটের এইন আলহামদুলিল্লাহ খুব খেচিতরা লাচাইয়া।" তে আর মুই আপনার মুখ বন্ধ করিয়া এমনে হুজুররে হুজাই, ভারতর হুজুররে দেখাইমু যে আমিও খেচিয়ার, আর আমার মুখ বন্ধ। এই ঠকটা ঠকিবা না দয়া করি। সারায় ইল্লাল্লাহুর চাবি দিয়া সাধন, আমার মাতর ওয়াজর আরম্ভণি থাকি শেষ পর্যন্ত থুড়া লক্ষ্য দিবা আমার ভাই, লক্ষ্য দিবা না নি? কিছু নতুন অ্যান্টিবায়োটিক পাইবা, মাল্টিভিটামিন। সারা খালি যদি বাংলাদেশর হুজুর অকলর লাখান আমারও ওয়াজ অই যায়, কোরআন হাদিস একই থাকবো, যেনু যাইমু, মগর মাল্টিভিটামিন যে একটা অ্যান্টিবায়োটিক, ইটা থুড়া আলাদা থাকবো, যেগুরে গড় গঠন করে। আমার ভাই অকল, খিয়াল দিবা না নি? এই খিয়ালর কথা ভারতী ভাষা আর গজলর ভাষায় আমি পয়লাউ কইয়ার, দুরুদর লগে, ইয়ান দিয়ান ঠিক রাখিয়া, নৌকা চালাইও ইয়ান ধিয়ান ঠিক রাখিয়া, নৌকা চালাইও ওরে শয়তান খালের ডরে গেলে, তুমার নাও ডুবাইবা চাইও রে। হরদমে আল্লাজির নাম লইও। আমি আমার আল্লারে অদৃশ্যমান গাইবর উপরে ইমান আনছি কলিমা পড়িয়া। আমার ধিয়ান খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে। আমি এক প্রতীক মুসাফির, আমি ট্রেইনর যাত্রী, ঢাকাত গিয়া লামাও লাগবো। আমার টিকিট কনফার্ম বা waiting, reservation, AC, ইটা আমি জানি। অইন্যয় হতুয়া দিতে দিতে নাই, তুমি কে? Who is this man? তুমি কে? আমারে আমার আল্লায় কলিমার মধ্যে দিছইন, আমি কলিমার টিকিট কনফার্ম করি লইছি। এখন আমার ইটা ওয়েটিং, না এসি, না জেনারেল, ইটা আমি জানি আর টিটিএ জানইন। তুমি কে আমারে হতুয়া দিতে বুলে আমি সুন্নি আর আমি হতা আর হতা? তা চলবে না। হ্যাঁ? আমার আল্লায় কইতরা, তুমি ইল্লাল্লাহুর চাবি একটা মজবুত করি ধরো। পৃথিবীত এমন কুনু মুমিন মুসলমান নাই, তার মেইন সবক, মেইন আপনার বইটার নাও, আর উঠো উঠো জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া তুমি জলদি বইটা বাও রে। এই দুনিয়ারে এক নদীর লগে উদাহরণ দেওয়া অইছে, একটুক বাদে আলোচনা আইবো ইনশাআল্লাহ। আমি ভূমিকাত অউ কারণে ইঙ্গিত দিলাম, যে কুনু বিষয়ে যে কুনু মানষে পয়লা ভূমিকাত হেডলাইনো যদি থুড়া ইঙ্গিত টাচ করে, তে আলামতে কিয়ামত বুঝা যাইবো যে এন বিষয়বস্তু বা এন নিয়ম নীতির গড় গঠনে বুঝা যার ওপার হবে, হিপার হবে, উতরে অইবে, ডাইনে অইবো, বাউয়ে অইবো, মিডিলে অইবো। একটা নমুনা বুঝাইবা যে ভারতর হুজুরে কুন বিষয়ে আলোচনা করতা চাইতরা। বিষয় তো কোরআন আর হাদিস, মগর মাল্টিভিটামিন, অ্যান্টিবায়োটিক যে একটা থাকবো আমার, ইগু ভিন্ন থাকে। সিলেটর ফার্মেসিত লইবা আপনে অ্যান্টিবায়োটিক বেলেগ, এলুকেটিন ডিটি। আপনার অনো আইয়া লইন, গুলা উলাতে ই ফার্মেসিত বেলেগ অইবো। কোম্পানিয়ে কই দিতো পারে, লেবেল বেলেগ অইতো পারে। মাত কথা থুড়া খাঁটি খাঁটি অইবো, কিন্তু যদি বালা করি ইয়ান ধিয়ান ঠিক রাখতে পারইন, ইরি ইরি বিন্যাস করইন না, তে হুজাই থাকি আমারে আনানি, আর আমার সালে ভাইর মেহনত, আর গত বছরের যে জিরো পয়েন্ট আছিল, জিরো, আমি আইতাম পারছি না। পয়লাউ আপনারার গেছে আমি ক্ষমা চাইয়ার, আমারে মাফ করি দিবা, গতবারও আমি বেমারর কারণে। ইনশাআল্লাহ গত বছরে আর ইবারকুর বছরে দুইও কোটা জিরো যেখান আছিল ওখান পুরা অইতো। আল্লায় তৌফিক দিতা, আর আপনারা ইয়ান ধিয়ান ঠিক রাখিয়া জন্নতো সারা মানুষ আমরা একলগে থাকমু নি না বেলেগ বেলেগ থাকমু, কউক্কা চাই? একলগে থাকমু, আইবো আলোচনা। আমি থুড়া দুরূদ শরীফ হাদিয়া করমু মদিনার জমিনো, আপনারা খালি আমিন কইবা, আর বাদে তুফান মেইল ইনশাআল্লাহ। ইতা আল্লাহ, আল্লাহর রসুলর কথা তুফান, ইতার সামনে কুনু জাত বাধা বিঘ্নয় কাম আয় না। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি। ইখানে কুনু মানষে পয়সা দিতো না আমরারে। ইনু প্রেমের খেলা নিশি বেলা, ইনু প্রেমর বাজারো আইছি আমরা, সারায় কউক্কা সুবহানাল্লাহ। জমিনো যতদিন থাকমু আল্লাহ আর আল্লাহর রসুলর প্রেমের, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা। আল্লাহ রসুল, কে কিতা বললো, কে কিতা হতুয়া দিলো, আমরা এই সেই মানি না, আমরা কিছুই জানি না। আমরা আল্লাহ রসুল প্রেমের গলা বানাইবাম। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। ঠিক না বেঠিক? আলহামদুলিল্লাহ। আল্লাহ রসুল প্রেমর মালা বানাইতা নি? তা অইলে বখিলি করিও না, একে অইন্যর উপরে হিতান দিও না। আমার ভাষা বুঝা যাইবো নি ইনশাআল্লাহ? না ইংলিশে কইতাম? আমার ভাই অকল, না, না, ইনু ইংলিশে কইলে সারা বেকার যাইবো। ইনু হয়তো শিক্ষিত কয়জনে বুঝবা, আর মেইন পুঞ্জি অইলো আমি কিতা পারিলেই বুঝি, আমি তো সারাবিল পারতাম না। ওকে, ইনশাআল্লাহ, আল্লাহ is omnipotent, Almighty. কুনু অসুবিধা নাই আমার আল্লাহ, আল্লায় যেলা যারে তৌফিক দিবা। আমার এক বুজুর্গ আছলা, হযরত ফুলতলি রহমতুল্লাহ আলাইহির শাগির্দ। ফুলতলি হুজুর তো পয়লা ভারতো আছলা বদরপুরো, তা নাহলে আওলাদও রইছইন। তো আমার উস্তাদ ফুলতলি হুজুরর আপনার শাগির্দ যে হযরত দুর্লভপুরী হুজুর রহমতুল্লাহ আলাইহি, আমার ভাই অকল, আমার বুজুর্গ অকল, তো আল্লার বন্দায় কুনু জাত ভাষা জানতা না, কিচ্ছু জানতা না। অউ এমনে নিজর সিলটি ভাষা, কিন্তু অলা আবিদ আছলা, অলা পরহেজগার আছলা। পয়লা তুড়া মাতিলাই, আল্লাহ আল্লাহ করতে করতে, আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, ক্যা মজাদার নাম হে। আল্লার ওলি যেরা, আল্লাহ আল্লাহ করতে করতে আল্লার করিব অইযাইন। এরা হাদিস মে আতা হ্যায়, মিডিয়াত যার, ইন্না মিন ইবাদিল্লাহি মান লাউ আকসামা আলাল্লাহি লা আবাররাহু। আল্লাহ আল্লাহ করতে করতে পাওর মুড়া ফাটা, ঠুট ফাটা, শরীর কালা, দেখতে বেশ মায়াজারি নায়, মানুষ এক কিলা মুখা, মগর তাকওয়া, হা হুনা, সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার আশিক অকলে বড়ি বাইন রাত্র নিশা কালে, সুবহানাল্লাহ। মাত বুঝাইতাম পারছি নি? সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার পাগলরা বড়ি বায় কলবের জিকির দিয়া। ইটা কুন বড়ি? আল্লাওয়ালা বড়ি। সারা জগতর মানুষ নিদ্রাত থাকে, ঘুমর মধ্যে। সারা জগতর স্কুল, মাদ্রাসা, ইউনিয়ন, কলেজ, বাজার হাট মানুষ ঘুমো, নিগুর ঘুমর মধ্যে। এই টাইমে আল্লার পাগল উঠিয়া 12 আল্লারে বেরো। এই সময় উঠে 12 তাহাজ্জুদর নমাজরে 12 রাকাত কওয়া অয়। এই আল্লাওয়ালা বড়ি বায়, এই ধরনর আশিক আর হক্কানি আলিম যেরা, এরা আল্লার অলা আপনার নৈকট্য লাভ করে, অলা করিব অয়। যদি তারা কুনু জিনিসও চ্যালেঞ্জ মারি দে, আল্লার লগে দাবি করিলায়, লা আবাররাহু, হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, লা আবাররাহ, আল্লায় ওরারে শর্মিন্দা করে না, লজ্জিত করে না। তো আমার উস্তাদর কথা কইয়ার, তানে কওয়া অইছে কানে কানে, হজরত ফুলতলি রহমতুল্লাহ আলাইহির শাগির্দ, তালামিজ, স্টুডেন্ট, যে হুজুর, ই জাগার মধ্যে বেশিরভাগ ইংলিশ বুঝনেওয়ালা মানুষ, ভারতর জমিনর কথা কইয়ার। এবলা হুজুরে ইংলিশর এক টুমা এও জানইন না। ও ভাই, আল্লাহওয়ালা কাহাকে বলে? আল্লার বন্দায় 1.25 ঘন্টা বয়ান করছইন নিজর ভাষায়। আপনারা বিশ্বাস করা না করা, ইটা আপনারার কথা। আমি হাদিস কইয়ার, আলিম উলামারে মাতাইও। বাদে মানষে কইছইন, উনি অত বিজ্ঞ জ্ঞানী, প্রায় 1.25 ঘন্টা ইংলিশে ভাষণ দিলেন। আপনারা নু কইলেন যে উনি সিলটি বাঙালি ভাষা ছাড়া আর জানে না। বড় করি কউক্কা সুবহানাল্লাহ। আল্লাহ, অউ এর নাম, অলি আর বুজুর্গ আর পীর আর ফিরাকি, অউ এর নাম। অনু এক বুজুর্গে বয়ান দিবা নিজর ভাষায়, যত ভাষার মানুষ আছইন, অত ভাষায় বুঝনেওয়ালা মানুষ। ইংলিশ ভাষায় কইবো, হে ইংলিশে শুনছে, বাঙালিয়ে কইবো বাঙালি, ইটা প্রমাণ আছে, ইটা বেজান প্রমাণ আছে। আমার ভাই অকল, বুজুর্গ অকল, একটু বাদে আলোচনাত আইবো। আমি সামান্য দুই একবার দুরূদ শরীফ হাদিয়া করমু মদিনার জমিনো, আর এর বাদে লগে লগে মেইন রোডো থাকি বাইপাসো যাইমুগি। কউক্কা সুবহানাল্লাহ। মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। মায়ের নামটি আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর, আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। আল্লাহ, আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। হাশিমি খানদানি নবী, হাশিমি খানদানি নবী, জগতে সুনাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আল্লাহুম্মা সাল্লি আলা, লইয়া নবীর নাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। মহব্বতর সাথে। শান্তি নাই নবী তুমার আশিকের দিলে, ধৈর্য নাই নবী তুমার পাগলের মনে, শান্তি নাই নবী তুমার এতিম উম্মত অকলের মনে, ধৈর্য নাই নবী তুমার পাগলের দিলে। দেখা দিও নবী একবার তোমরারে স্বপনে, এই আরজ আপনার পাক চরণে। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। জুরে জুরে, জুরে জুরে, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। নবী গো, আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা? দিল মে یہی تمنا ہو کیسے مدینہ جانا، اے گل تاجدار মদিনা। শান্তি নাই নবী তুমার আশিকের মনে, ধৈর্য নাই নবী তুমার পাগলের মনে। দেখা দিও নবী একবার তোমরারে স্বপনে, এই আরজ আপনার পাক চরণে। সাল্লাল্লাহু আলা, পানি ঠান্ডা দিলে একদম। আমি চেক করছি তো। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। খুব মহব্বতের সাথে লা ইলাহা ইল্লাল্লাহ, জুরে জুরে লা ইলাহা। ইনকিলাবের অস্ত্র মুদের, ইনকিলাবের অস্ত্র মুদের, লা ইলাহা ইল্লাল্লাহ। ভাই, অত মানুষ, ওয়াজ তো দেখিয়ার আমার পয়লা আরম্ভণি চেষ্টা করাই দিবা, এই যে অবস্থা আপনারা আরম্ভ করছইন। ইন্না লিল্লাহ, অত মানুষ, 100-র উপরে মানুষ ইনো আছইন, 200-র কাছা মনে হয় লইলিবা। আরো তো যাইবেন আছইন, আপনারা আল্লাহর দেওয়া তো নাই লাড়িয়া। এই কলিমায় প্রথম বল, এই কলিমায় শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। ওই যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সদরে মুহতারাম, সম্মানীয় আজকের এই মুবারক মজলিসর সভাপতি সাহাব, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, যুবক তরুণ, নওজোয়ান, হিরো হুন্ডা, এশকে দুলুল্লাহ ভাই অকল, খাড়ারি বিবনে নাওগুরে ঘাটে ঘাটে, হাদিস মে আতা হ্যায়, আল্লাহর রসুল পয়গম্বরে ইসলাম, ইয়া মাশারাশ শাবাব, ইয়া মাশারাশ শাবাব, ইয়া মাশারাশ শাবাব, আল্লাহর রসুল এত মধুর কণ্ঠে, এত মধুর সুরে, এত আদর করি, খালি রেজওয়ান, বিভিন্ন বিভিন্ন সাবজেক্টো, বিভিন্ন বিষয় নিয়ে, বিভিন্ন মকতাজায়ে হালো, বিভিন্ন ভাষায় আল্লাহর রসুলে যুবকরারে target first and last করিয়া, ইয়া মাশারাশ শাবাব, ইয়া মাশারাশ শাবাব। সুতরাং আমিও বললাম, হিরো হুন্ডা এশকে দুরুল্লাহ, আমার অতি আদরের নওজোয়ান ভাই অকল, মাইকর আওয়াজ যতদূর গিয়া পৌঁছিতেছে, পর্দার আড়ালে থাকা আমার মা ও বইন অকল, আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে এমন এক মজলিসো আনিয়া একত্রিত করিয়া সমবেত করাইছইন, বওয়ার তৌফিক দান করছইন। এই মতো মজলিসো আমরা যে সময় বই, বওয়ার লগে লগে দুইটা ফায়দা। যত সময় আমি আলোচনা করমু, মাইক বাজিবো, আমি হকল পয়লা এক মুসাফির হিসাবে আবদার রাখিয়া বিনম্র অনুরোধ, আপনারা একেবারে লাস্ট দোয়া, মিলাদ ও কিয়াম শেষ হওয়ার পরে ইনশাআল্লাহ আপনারা যাইবা, কউক্কা ইনশাআল্লাহ। আল্লাহ তাআলা ভাই, আল্লাহর কুনু মানষে বেইল যাইতে যদি আসরর নমাজর পরে বাজারো যায় আর সন্ধ্যার আগে আইবার চায়, তা অইলে আর নিশ্চিন্তা অইতো নায়। অন থাকি গেছে মনো করউক্কা আপনার শেরপুর, এখন বেইল পড়বার আগে আগে, সুরুজ ডুবার আগে আগে আইতো, ই মানষর পুরা রিস্ক থাকবো। আমরার বেইল গেছেগি সারা মানষর কিয়ামত করিব আই গেছে। এবলা আর ফতোয়াবাজির দিন রইছে না। বেলা গেল, সন্ধ্যা অইলো ভাই, সময় গেছেগি। যাইন যেতা পুঞ্জি জমা করতে পারো, আগ বাজারে গেল যারা, বেপারও করিল তারা। হ্যাঁ, আমরা গজল গান হুনিয়া আমরার সারা ইলিমে ভরা। বাজারর লাস্ট সময় অই গেছে, সুরুজ লাল অই গেছে রে ভাই, সময় সারা গেছেগি যারা। আল্লাহর রসুল দুনিয়া থাকি গেছইন, আর আল্লাহ তাআলায় সিগন্যাল দিলাইছইন যে কিয়ামতর পয়লা মঞ্জিল আরম্ভ অই গেছে। সর্বশেষ নবী, কিতা ভাবিয়ার আমরা? আমার ভাই অকল, আমার বুজুর্গ অকল, কেউরর কুনু ফতোয়ার দিকেদি না চাইয়া, কুনু কিছু না বুঝিয়া, কুনু মতে আপনার সমালোচনা না করিয়া, কুনু ডিগ্রির দিকেদি না চাইয়া, আমরা এক কথাউ বুঝি, আমরা সিধা সিধি, সিধা নবীর উম্মত, সরল সুজা নবীর উম্মত। আমরার আল্লাহ তাবারাকা ওয়া তাআলায় কাইল কিয়ামতর দিন আমরারে কইবা, "ও নবীর মুহাম্মদী ময়না উম্মত অকল, আমার পিয়ারা বন্দা অকল, তুমরা অদৃশ্যবান, দৃশ্যবান নায়, তুমরা আনা দেখে ঈমান এনেছো, আর নবীর তরিকা মোতাবিক জিন্দেগিরে অতিবাহিত করছো। আমি আল্লাহ সাক্ষী দিতেছি, الذين يؤمنون بالغيب।" সুবহানাল্লাহ। এই প্রথম সূরার কোরআন শরীফ বার করিয়াও বাদর পৃষ্ঠা ভাই, আল্লাহ তাবারাকা ওয়া তাআলা কইন, "তুমরা 100ও 100% মুমিন, আমি আল্লায় সাক্ষী দিতেছি।" কুনু দুনিয়ার মানষে ফতোয়া দেবার, তুমরা মুমিন, তুমরা ইতা ফতোয়ার দিকে যাইও না। তুমরা আনা দেখি ঈমান আনিয়া আল্লাহ, আল্লাহর রসুলর কথা মোতাবিক জিন্দেগিরে, নবীজিরে মহব্বত করো, ফাড়ায় ফাড়ায় মহব্বত করো। আমি আল্লায় ওয়াদা নিতেছি তুমরার গেছে, কি ওয়াদা করলাম, তুমরা খালি মরবায় আর মাটিদি মানষে যাইবা, আর মুহাম্মদুর রাসূলুল্লাহর লগে তুমরার কানেকশন কিয়ামত পর্যন্ত লাগাইয়া দিমু। সুবহানাল্লাহ। কিলা? একটু আলোচনা করলে বুঝবা, একটু পরে আলোচনা আইব। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই, রোজ হাশরে নবী বিনে উপায় নাই, রোজ হাশরে নবী বিনে উপায় নাই। যদি আল্লাহর রসুল ছাড়া ইহকাল পরকাল, জীবনে মরণে কবরে হাশরে নবী পাক সাল্লাল্লাহু আলাইহি সালাতু ওয়াস সালামর মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবী, উঠা বসা খাওয়া পিন্দা উড়া, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া। আল্লাহ তাবারাকা ওয়া তাআলায় বলতেছেন, তোমরা আমার নবীজির তরিকা মোতাবিক জিন্দেগিরে অতিবাহিত যদি করো, আমি আল্লাহর মহব্বতো তোমরা বনি যাইবায়। إن كنتم تحبون الله فاتبعوني يحببكم الله। ভাই, আমি আয়াত আর হাদিস পড়িয়া থইছি, আমার মৌজু বিষয় ইগু নায়, আমার ডাইরেক্ট মৌজুর মধ্যে আমি যাইরাম। এর আগে পেট রোগেতে আঞ্জন মাঞ্জন প্রায় ওয়াজো আমি কই, মানষে মনে করইন ইটা মানুষ মনে কয় হাসাইবার লাগি, বা মনে কয় একটু সময় ধরিয়া, না, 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 না। ইটা আল্লার অলি অকলে, একটুক আগে কইলাম না নি, উঠো, উঠো, জলদি উঠো। একটুক 1-2 মিনিট আলোচনা করলে কোরআন হাদিসর লগে ইটার মিল সম্পর্ক কতখান আপনারার বুঝো পড়বো। সবে বলেন ইনশাআল্লাহ। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠ রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির, দুবাই মুসলমানরে দিবাই বেপারীর নাও সাজে। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও। ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও মুমিন ভাই, জলদি বইটা বাও রে, মনেরে মাশুকের ঘাটে রে। আল্লারে আমরা আইজকে স্বীকার করছি না। জমিনো আইয়া মা বাপর কুলো থাকি জন্মর বাদে একটুক ভূমিষ্ঠ অইয়া, একটুক বড় অওয়ার বাদে, বালিগ অওয়ার বাদে না, আমরা রুহানি জগতো আল্লারে প্রতিশ্রুতি দিয়া, قالوا بلى ألست بربكم, আল্লায় হনু জিজ্ঞাসা করছলা, লক্ষ মিলিয়ন মিলিয়ন আরব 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 রুহ একলগে দুনিয়া কিচ্ছু সৃজন করছইন না আল্লায়, জগৎ কিচ্ছু আছিল না। এই আলমে আরওয়াহর মধ্যে রব্বুল আলামিন বলেছিলেন, ألست بربكم, আমি তোমাদের রব। কে জবাব দিবে? সর্বপ্রথম কে জবাব দিতা? সব নবীরার রুহ আছিল। আমরা সবর, মানব দানব জিন্ন ইনসান, সারার রুহ একত্রিতভাবে আছিল। সর্বপ্রথম জবাব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামর রুহে, বালা, হে আল্লাহ, আপনে আমার রব। এই মুহাম্মদুর রাসূলুল্লাহর উম্মত আমরা। কাইল কিয়ামতর দিন ওইদিকে আমার দিকে দি লক্ষ্য আছে নি, নজর আছে নি, ধিয়ান আছে নি? সাবধান। ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস 24 হাত, ছাড়িয়া দিলাম ডাউক, চলি ফিরি খাউক, যেবায় মনে কয় ওবায় যাউক। উম্মতে মুহাম্মদী, নবীর লগে যারার মায়া, নবীজির লগে যারার মহব্বত, নবীর নাম শুনলে চউখেদি পানি আয়। রব্বে কাবার কসম, কুনু উম্মতে মুহাম্মদী যত বড় গুনাগার হোক, যদি দুরূদ শরীফ পড়িয়া আল্লাহুম্মা, খালি দুরূদো টান দিয়া তার হৃদয়টা একটু নরম অয়, আর ওই দিকে দি পানি আই অয়, আল্লাহ তাআলা তার জালাল ও জামালর কসম খাইয়া বলছে, এই চউখ কুনুদিন দুজখো দিত না। বলেন সুবহানাল্লাহ। মাত বুঝছইন না? যদি নবীর নাম ধরি দুরূদ পড়ি দে, আমরা তো পড়ি, আমরা আশিকে রসুল। ভাই, যদি চউখেদি পানি আই অয় মাছির ঘরর কলে, এই দুইওটা চউখরে আল্লায় জালাল ও জামালর কসম খাইয়া বলেন, এই চউখ আর কুনুদিন দুজখো যাবে না, হামেশাকুর জন্য হারাম করিয়া দিবেন। সুবহানাল্লাহ। আল্লাহ তো আর আল্লাহ, আল্লাহ রহমান ও রহিম। আল্লায় এই কথা কইতো না বুলে, না, ই মানুষিকে গুনা করছে, গতিকে আমি প্রতিশ্রুতি ওয়াদা নিছলাম, তার দুইওটা চউখ খুলো, প্লাস দিয়া খুলিয়া এই দুইওটা জন্নতো দিলাও, আর বাকি বডিয়ে গুনা করছে তারে দুজখো দিলাও। এইরকম করতো না। আল্লাহ রহমান রহিম। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাগার রে করিম নামে সার। মানুষ কাঁপিবা, ডরাইবা কিয়ামতর দিন, গুনাগার মানষে লক্ষ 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 আরব আরব এইরকম কাঁপিবা, মানুষ কম্পমান, আল্লাহ গুসা অইবা, গুনাগার, এই মুজরিমিন, নাফরমান, বুঝবাইরা তো, মাকি দেখারে খাসা ভাষা কওয়া যায় না। আমরারে আগলাইয়া নবীর উম্মতরা, আল্লাহর বন্দা অকলরে আল্লায় কইবা, "আগলো, আগলো, তুমি সুন্নি, তুমি দেওবন্দি, তুমি কওমি, তুমি এইগুলা না।" এক শব্দ অইবো, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" এই নাফরমান, নামাকুল অকল, আগলো যাও, মুজরিমিন অকল, যাও কুফফার অকল, বেদিন মুশরিক, আগলো, সাইডো, সাইলেন্ট, সাইডো। আর উম্মতে মুহাম্মদী ময়না নবীর নাম শুনার লগে লগে হৃদয় যারার ঠান্ডা, নরম হয়, কান্দিছো, দান খয়রাত করছো, যারে যারে নবীর তরিকা মোতাবিক, নবী শব্দ হুনার বাদে তুমরার ঠুট ভিজে। তুমরার হৃদয় থাকি আওয়াজ আয়। আমি আল্লাহর উপরে ইয়াকিন আর বিশ্বাস, জীবনে নবীর বিধান, সংবিধান লইয়া আমি আল্লাহর হুকুম আহকামরে মানছো। মুমিন অর্থাৎ মুমিন। একটুক আগে আয়াত যে পড়ছি, আল্লাযীনা ইউমিনুনা বিল গায়ব। বলেছেন, "তোমরাই মুমিন, যারা অদৃশ্যবান, আনা দেখি আমি আল্লাহর কথারে বিশ্বাস করছো, জিন্দেগিরে আল্লাহওয়ালা মোতাবিক নবীওয়ালা তরিকায় চালাইছো, তোমরা আগলো আমার সাইডে, আমার আরশে আজিমর নিচে আও।" অউ দুই মাত, মুজরিম আগলো যাও নাফরমান কাফির অকল, আর মুমিনরা আমারে আরশে আজিমর ডাইন সাইডে দিয়াও। সারায় বলেন সুবহানাল্লাহ। আর অন্য কুনু মাত নাই। ইমান, তাকওয়া, আপনারে হানফি, শাফি, মক্কাত, মদিনাত, গুরারাই, দলা, কালা, লন্ডনি, প্রবাসী, ইতা না। তাকওয়া হা হুনা, আত তাকওয়া হা হুনা, আত তাকওয়া হা হুনা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, পয়গম্বরে ইসলাম প্রশিক্ষণ দিতেন, প্রশিক্ষণ। সাহাবায়ে কেরামরে বওয়াইয়া কইতেন, "ও আমার সাহাবায়ে কেরাম, আমার দিকেদি লক্ষ্য করো।" আত তাকওয়া, এই দেখেন, এইরকম হাদিস মে আতা হ্যায়, আত তাকওয়া হা হুনা, আত তাকওয়া হা হুনা। সাহাবায়ে কেরামর এই জাগায় আর এই জাগায় এক ছিল, এর লাগি তারার নাম সাহাবা। আর আমরা ইখানে একটা মুনাফিকি আলামত, ইখানে আরেকটা। আমি আপনারার কথা বলতেছি না, জমিনো নবীর উম্মতর মধ্যে বাটপার আছইন না নি? মুখে একটা, বুকে আরেকটা। এই মুখে আর বুকে মিল নাই, ওরা অইলা কি রইসুল মুনাফিক। আল্লাহ তাবারাকা ওয়া তাআলা ওরার শনাক্ত, ওরার ট্রেডমার্ক কিছু দিছে, একটু বাদে আলোচনা কোরআন হাদিসর দৃষ্টিত করমু। আর আমরা নবীর আদর্শবান যারা, আমরার এই জাগায়, এই জাগায় মিল থাকতো। আল্লাহ তাবারাকা ওয়া তাআলা বলতেছেন, "তুমরারেও আমি সাহাবায়ে কেরামর লগে জান্নাতুল ফিরদাউসর মধ্যে দিমু।" সুবহানাল্লাহি বিহামদিহি। এর লাগিয়া বলছিলাম, পেটর রোগেতে আঞ্জন মাঞ্জন, পেটর রোগেতে আঞ্জন মাঞ্জন, পিঠির রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির, দুবাই মুসলমানরে। জমিনর সারা মানুষ নিগুর ঘুমো। আল্লাহর বন্দা এশকে আল্লাহ, এশকে রসুলো, খলে খলে রাত্রে উঠিয়া পেটর রোগেতে আঞ্জন। আমরা যত মানুষ ইখানো আছি, পৃথিবীর যত মানুষ আছইন, আর মুমিন মুসলমান আমরা খাস করি যারা, নফসে মুতমাইন্না, কোরআন মে আতা হ্যায়, নফসে মুতমাইন্না, নফসে ইজামা, নফসে লাওয়ামা, কয়েকটা তবকা আছে, ক্লাস আছে। এই নফসে মুতমাইন্নারা যে সময় আপনারা নিজে নিজে আন্দাজ করইন জানি, আমি এখন খালি কইয়া তুলা আপনারা বুঝবার লাগি। লা ইলাহা কইয়া টান যদি দেইন, তে লা কইতে ইখানো হরকত করে। প্রত্যেক মানষর গুদাম, অফিস, ফ্যাক্টরি অইলো গি, পেটর রোগেতে আঞ্জন মাঞ্জন, পড়াশুনা যাও জমা আছে আমরা জানি জানি, অউ অনো অইলো পুঞ্জি, থলি। অউ অগে সাপ্লাই দে, আর পিঠ রোগেদি গিয়া, হলকুম রোগেদি যে সময় বাহির হয়, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, আল্লাহওয়ালা আওয়াজ যদি মিলি যায়, আল্লাযীনা ইয়াহমিলুনাল আরশা ওয়া মান হাওলা। কোরআন মে আতা হ্যায়, আপনার জিকিরর লগে যদি মালায়ে আলার ফিরিস্তা অকলর লগে গিয়া এড করি লইতে পারইন, ইখলাস থাকে আপনার, আল্লাহওয়ালা জিকির অয়, অউ আরশে আজিমরে ধরিয়া যে নয়জন ফিরিস্তায় কিয়ামতর দিন সকাল পর্যন্ত, আমার ভাষা বুঝরানি? কিয়ামতর দিন সকাল পর্যন্ত, আপনার মর্নিং পর্যন্ত, যেরায় আল্লাহর আরশ ধরিয়া নয়জন ক্যাবিনেট পর্যার ফিরিস্তা, মনো রাখতে লাগবো। আসমানো জমিনো অগণন ফিরিস্তা, প্রত্যেক ladies and gents, প্রত্যেক মানষর লগে 20 জন ফিরিস্তা থাকইন সব সময় মরার আগ পর্যন্ত। কউক্কা সুবহানাল্লাহ। এবলা আপনারা চিন্তা লাগাউক্কা, কতজন ফিরিস্তা, অগণন। আল্লাহ বাদে কুনু মানষে কইতো পারতো নায় কত ফিরিস্তা আছে। অউ অত ফিরিস্তার মাধ্যম থাকি ক্যাবিনেট পর্যার সুপ্রিম পাওয়ারি ফিরিস্তা অইলা আল্লাহ যেখানো মাসকুন, আল্লাহর রেস্ট হাউস, আল্লাহর বেডরুম, আল্লাহ এই মতো এইলা নায়, মানে একটা চেয়ার, আল্লাহর চেয়ার এটা। আরশে আজিমো, ওয়াসিআ কুরসিয়্যুহুস সামাওয়াতি ওয়াল আরদ। আল্লাহ আরাম করতে আছইন, আল্লাহ বইয়া আছইন আমার ভাই অকল। এই আরশে আজিমরে ধরিয়া যেরায় লইয়া বইছইন, ওরায় রাত্রের সারা মানু ঘুমানির বাদে 12, আল্লাহরে বেরো। যদি মারতে পারো 13, তা অইলে পাইবায় আরো। এই 12 মানা তাহাজ্জুদর সময়র কালে নিদ্রা ছাড়ি উঠিবায়। তাহাজ্জুদের সময়র কালে নিদ্রা, যত অলি আল্লাহ, যত বুজুর্গ অইছইন,